ต่อสู้สไลบ์บองโอนออกเนี้ยบัดดาไงนี่แน็กยำนำเย็นบาดวิโตมุ้ยบองเรียนบองโอนตัดต่อบาดลูกเทียบดักบอดจำเรียงบาดเอาสไตล์จังจำบอดจำเรียงหอยนั่งยืนเป็นโจสมเลงบาดเป็นจิ้งสมเลงบาดตามเพื่อนบองโอนจำเรียง I feel cozy yeah Can you hold up Don't need no coffee yet I've got no makeup How do you look so fine Bless up bless upHow did I make you mine? Stay a minute, another minute. Hold on a second, love this moment.បាទតោះសួស្តីបងប្អូនតោះកុំឲ្យខាតពេលយូរបាទចាំយើងចូលក្នុងកម្មវិធីបាទ Kim Master មកបាទថ្ងៃចូលក្នុងកម្មវិធី Kim Master បាទនេះចុចសញ្ញាកតានេះមកបាទចុចចំកតានេះមកបាទនេះយើងចុចជួសត្តឹងបាទ 16.9 នេះបាទអានេះសម្រាប់យើងយកធ្វើលាផុសនៅក្នុងเพลงก็บ้านแล้วน้องยูทูปก็บ้านบาดจังมันตบมายิงโจนักน้องบิ๊กกราวน์บ้านบิ๊กกราวน์มาบ้านจังยิงโจนักไลฟ์โฟโต้บ้านโจบิ๊กกราวน์โฟโต้มาบ้านจังยิงโจยิงดับใบยิงโจรูปเพียบบ้านยิงรูปเพียบดับใบยิงกาต้อที่สำเร็จสำเร็จมิวสิกบ้านบัดยิงเรียนโจยิงจังกายชนายฟัดยิงก็บ้านไอ้ก็บ้านบัดคือออมมันเต้นมองบนออกนิ้วกาตีหนึ่งมาចឹងយើងយកបាត់នេះយករូបភាពបាទយើងជ្រើសរើសចូលនៅក្នុងបាត់ផូតូមកយើងរូបបាទរូបភាពឲ្យបានច្រើនមកបាទរូបភាពសិនគឺជារូបភាពបាទយើងអូចឹងមកបាទបន្ទាប់មកយើងបានរូបភាពអញ្ចឹងហើយនេះបងប្អូននេះអាកន្លែងសញ្ញាបុកនេះបាទសញ្ញាបុកនេះនេះបងប្អូនឃើញហើយយើងកំពុងដើរបង្រៀនថាគំរូនេះបាទស្លែងសញ្ញាបុកហ្នឹងចាំបងប្អូនចុចលឺសញ្ញាបុកនឹងដើម្បីយកស្ទាយបងប្អូនស្ទាយគេនេះមានច្រើនមានស្អីស្អីនេះសពគ្រប់យ៉ាងបងប្អូនយកនេះយកកន្លែងយន្តហោះនេះក៏បានយកកន្លែងនោះក៏បានគេស្ទាយគេឃើញស្អាតអត់ស្អាតមែនតើបាទបាទបន្តមកនេះឲ្យទៅឃើញកន្លែងសញ្ញាបុកនឹងបងប្អូនចុចយកកន្លែងនោះបាទចុចយកនេះឲ្យស្ទាយមកបានស្ទាយគេបងប្អូនអស់នោះគឺវាមករូបភាពយើងមកពីនៅរូបភាពមួយតើរូបភាពមួយវាមានស្ទាយយើងឲ្យដើម្បីយើងស្ទាយវាជាសញ្ញាបុកនេះបងប្អូនឃើញហ៎បាទនេះស្ទាយវាចូលក្នុងមួយជួរបងប្អូនយកមួយណាស្វាងដែរបាទចង់មើលមកបានកិច្ចរចនាមួយព្រមមិនបានដែរបងប្អូនណាស្ទាយគឺជាការកាត់តរូបភាពដាក់ពីឡើងជាមួយនឹងបទចម្រៀងដើម្បីឲ្យការមើលទៅយើងចង់យកបទចម្រៀងដាក់ជាមួយបទអារម្មណ៍ការរំកបានយកបទសន្តិមន្តដាក់ជាមួយរូបជើងបាទយកផុសរបស់ដើម្បីមើលទៅការតែទីកាត់ខ្លាំងបាទនេះគឺបងប្អូនខ្ញុំបាទបងប្អូនខ្ញុំដែលបានឲ្យខ្ញុំចេញស្ទាយមកនេះយើងយកស្ទាយកាត់នេះស្ទាយវាមានច្រើនបាទហើយយើងយកអាកម្មវិធីស្ទាយនេះយកទៅប្រុសនៅក្នុងបាទនៅក្នុងអាប់ឡូតនៅក្នុង YouTube ក៏បានដែរបងប្អូនបាទចូលនៅក្នុងអាប់ឡូតក្នុង YouTube ក៏បានដែរកាន់តែល្អដែរបាទបាទនេះយើងចូលកន្លែងនេះបាទនេះកន្លែងជា Music បាទទាំងអស់នេះបាទតែយើងអាចលើយើងយកសំឡេងយកភ្លេងបាទនេះសងនេះយើងយកសំរៀងរបស់យើងដែលមាននៅក្នុងទូរស័ព្ទបាទយកមកដាក់បាទអាខាងលើនោះក៏ជាកម្មវិធីបាទដែលយើងទាញយកជាសេគីភ្លេងបាទភ្លេងនៅក្នុងទូរស័ព្ទបាទនេះខ្ញុំទាញយកមកបងប្អូនឃើញទេបាទយកមកដល់ឃើញទេបានបត់ជំនៀងមកជាមួយខ្ញុំចាប់ play ឲ្យមើលណាបាទមកបើសំឡេងបន្តិចមកមកឃើញ player គេអត់លើវារត់តាមនឹងឃើញបងប្អូនណាឃើញ style វារត់តាមនឹងគេអត់តំណងបងប្អូនតែបងប្អូនឲ្យចេះកាត់តតាមនឹងគឺលុយមែនតែនបាទមកនេះឃើញ style វាបងប្អូនណា styleអញ្ចឹងបើសិនជារូបភាពវាតិចបាទជំនាញច្រើនអញ្ចឹងយើងយករូបភាពដាក់បន្ថែមទៀតមកបាទយករូបភាពដាក់បន្ថែមទៀតមកបងប្អូនបាទ
ยังยอรูปเพียบได้บ้านบุญดับติดมาบ้านไปบ้านกันตัวเองให้มือเติบปัจจัยลอยบ้านแล้วเขียนแต่ยอรูปเพียบนี่ยังเตียงใหญ่จำรอกสายหนึ่งมายังแต่ยอรูปเพียบติดมาโอเคบ้านยอรูปเพียบไปเยอะแล้วเขียนมันมีรูปเพียบเต็มบางคนยังมีแต่รูปเพียบได้ได้ตั้งยังยอรูปเพียบได้ได้หนึ่งยังมันได้ติดแบบบางคนมีรูปเพียบน่าจะร้อนพลายพลายจังบางคนนั่งยอรูปเพียบปล่อยบ้านจะร้อนมาได้มั้งบ้านนี่ยิ่งยารูปเพียบมาดักเตะได้มาดับใบเอาไว้เอาไปบานจำเฮียงนักการดับใบบ้านยิ่งยารูปเพียบมาดักเตะได้จะบอกว่าพอมีรูปเพียบเชิญมาดักเยอะมาดักมาบาดกิโลเมตรบาดขยันอะไรนี่อะไรสัญญาบกสัญญาบกนี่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 บ้านขยันจัดเนี่ยบองปอนจัดเตะสัญญาบกแต่งอันนั้นบองปอนจัดนี่ย่ออะไรสายจัวจัวกินนี่บองปอนนะย่ออะไรสายจัวจัวกินนังเมาบ่าย่อมาดับใบหนึ่งด่าดับใบย่อเธอสไตล์ยังมีโชว์นะสไตล์บ่เบี้ยบองปอนสไตล์เชิญนะบ้านปริมาตรนี่บ้านยังจังย่อสไตล์หมดเลยกับบ้านในนี้ขยันสไตล์มีเชิญบ้านลอยมีเต็นไอ้ยังจังสไตล์เบี้ยไม่ก็มีนะเชิญมาคลองมาคลิปมาคลิปวันนี้มีมินสไตล์เชิญมานี่ยังจดมานี่จมูกยังมอสไตล์ทำไมดัดเตี้ยบ้านี่จดจวนนี่มาบ้านี่สไตล์ใจมาแต่ก่อนนี่ยังถอดบานบานจบแล้วนี่ยังบางติดมึงพอนี่สไตล์ขยันสไตล์กันลงเต็นบ้านี่ยังยศสไตล์ทำไมเตี้ยมานับไปรถตุนนองจมูกนั่งบัดจมเรียงบ้านจึงเจ้าบ้านดับบัดเนี้ยกับบ้านบัดกันแต่อารามบัดไอ้กับบ้านเลยปัจจัยลอยมินเต็นบ่านี่จึงเตียนจังวะยังเอาสไตล์อยู่มั้งโอเคนะโอเคลอยบ่าจะต่อให้บ่านี่ก็ยังบ่งพร้อมปัจจัยลอยมินเต็นสไตล์มินมากุบมากุบหมดอะไรยังจับเพลย์ไอ้บ่งพร้อมสับก็ให้จังวะสไตล์แค่สไตล์วิเมจานี่ยังจับเพลย์ไหมมาเห็นลอยอัดจะสไตล์บ่เวียไอ้นี่บางปอนจังบ้านรูปเพียบแล้วคนนี้บางปอนจะไกลมาบ้านอันนี้จีไกลยืนเสร็จบ้านจะทำใบสำเร็จบ้านสำเร็จมายืนทำใบอ้อยสำเร็จคนน้องมีอยู่สักยืนยังจังการปรับตัวสำเร็จอ้อยทมอ้อยตู้สำเร็จซวยจังสำเร็จบ้านเนี่ยบางปอนนะไอ้เนี้ยสำเร็จเขาจะพิมพ์บนนี้บ้านใครขอไหนยังก้าวเราสำเร็จมาเยี่ยงบ่าเราสำเร็จจำเรียนจึงโปรบัดจำเรียนจึงจังกายชนะบัดจำเรียนบอกกีบอดทำไมจึงจังไอ้สำเร็จโต้สำเร็จทมนี่ยังจะเหลืออะไรเป็นต้องคิวนี่มั้งบ่าเป็นต้องเลือนี่มั้งจำไหมจำไหมบ่าเอามาไว้จัดทำไมจำไหมยังจะเอ็มมือบ่าจะจำว่านี่ยังจะนี่ยังนี่มีมีชนแค่ยมโอนี่นี่นักขังสุดาสนามไหนนี่บางคนนี่ยังนี่แค่ยังจะแค่ยังมีชนยังโยมาปอดจะมียังยังจะสไตล์บัดเดอการระเบียบกระตรารอมการรมเบอร์การงอปไม่คุ้มเงินบ้างปัจจัยลอยมันเต้นบ้างไรนี่ยังไอ้กายมาแอบมามันมีปัญหาเพื่อบารมีที่บางคนบ้างขยันนี่ยังโยบัดทำไมมันเจ็บกายมาแอบคือสรุปเต้นคือเจ้าการกัดดาบจมีมือก็การใช้เพลงนำไปอ่อยบาดมีอากาศร้อนแล้วก็บาดช่องเต็มอ่องสำหรับแต่บางคนเป็นอยากจัดเป็นร้อนหอยยังเซลล์อยู่นั้นนำไปเจอพอเจอในขนมยูทูบกับบ้านบาดเจอในขนมเพลงในขนมเพลสต์ในขนมยูทูบเฟซบุ๊กกับบ้านมาปัจจัยโอเมนเต้บางคนมากรรมวิธีนั่งบางคนด่าเต้บางคนคือเดินมาเรื่อยๆแบบคือครูมาพับ
บาดทั้งนี้ของคนตัวนี้บาดแต่เป็นมาจากพิจารณาแต่ปัญหาบาดคือเกี่ยวบ่บองโอนเป็นจัดบาดได้บองโอนได้บาดจบบาดใจบาดเจอหายบาดคำถ่ายบริษัทในบองโอนมันได้บาดสกอมันบาดนี้บองโอนเมื่อหายบาดส่งช่วย subscribe ให้ใจสัญญากระดังดำไปหนึ่งตามดันวิดีโอทำไมได้ขยมบาดปราบบองโอนคำเกียรติบาดส่งของคนบาดคอมเพล็กซ์ช่วย subscribe เนี่ยมวยพองบาดนั่งไงออกก้นส่งจมูกเปลี่ยนบองโอนทักนี้บาดนั่งไงมีแต่ปนังเต